హాయ్ అండి, నమస్తే. నేను మీ శ్రావణి. వెల్కమ్ టు sravanitube. ఇవాల్టి వీడియోలో మనం పాండిచేరిలోనే చాలా బ్యూటిఫుల్ బీచ్ని చూడబోతున్నామండి. ప్యారడైజ్ బీచ్ చాలా అందంగా ఉంటుంది. ఇక్కడ నుంచి బోట్ హౌస్ కూడా అవైలబుల్గా ఉంటుందన్నమాట. ఇది బోట్ హౌస్ ఎంట్రన్స్. ప్రజెంట్కి అయితే బోట్ హౌస్ అనేది ఓపెన్లో లేదు కాబట్టి లోపలికి వెళ్ళడానికి కుదరలేదు. సో నెక్స్ట్ టైం ఎప్పుడైనా బోట్ హౌస్లో లోపల ఏమో ఉంటాయో అన్నీ చూపిస్తాను. ఇది బోటింగ్ టైం అనమాట. 9 AM to 6 PM వరకు ఉంటుంది. ప్రజెంట్ అయితే క్లోజ్, అన్నీ క్లోజు, ఏమీ లేవు. సో మనం ఈ రోడ్వేలో వెళ్తూ మీకు అన్నీ చూపిస్తూ ఉంటాను. ఇక్కడ నుంచి ఇది సముద్రం, బ్యాక్ వాటరు, అలాగే రివర్ కూడా అండి. ఈ రివర్లో నుంచే బోట్స్ అనేవి ఐలాండ్కి వెళ్తాయి అన్నమాట. అంటే మనం తీసుకున్న బోట్ని బట్టి ఉంటుందన్నమాట. 30 to 45 minutes వరకు పడుతుంది. తీసుకునే బోట్స్ కూడా ఫేర్ 200, 400 అంటే షేరింగ్ బోట్స్, ప్రైవేట్ బోట్స్ ఏవైనా ఉంటాయి. సో దాన్ని బేస్ చేసుకొని ట్రావెల్ అనేది ఉంటుంది. సో చూస్తున్నారు కదా, ఇది పాండిచ్చేరి ఓషన్ పార్క్ అనమాట. ఇండియాస్ ఫస్ట్ అడ్వెంచర్ వాటర్ పార్క్ అనమాట. ఇది చిన్నపిల్లలు ఏదైనా ఆడుకోవడానికి గేమ్స్ అవన్నీ వాటర్ ఉండేటివన్నీ ఉంటాయి. సో పిల్లల్ని తీసుకెళ్తే బాగా ఎంజాయ్ చేయొచ్చు. ప్రజెంట్ అయితే క్లోజ్, ఏమీ లేవు, అన్నీ క్లోజు. బీచ్ కూడా కొన్ని రోజులు క్లోజ్ ఉన్నింది. సో ఇప్పుడు ఓపెన్ చేస్తే అప్పుడు వెళ్తున్నాం అనమాట. ఇది లెనోవో కంపెనీ వాళ్ళది కంపెనీ. తర్వాత ఇక్కడ నుంచి మనం లోపలికి వెళ్తే బీచ్కి రీచ్ అవ్వచ్చు అనమాట. సో ఇదంతా వెళ్తూ ఉంటే అక్కడ కొంచెం దారిలో ఒక పెద్ద ఆంజనేయ స్వామి విగ్రహం కనిపిస్తుంది. సో అక్కడి నుంచి మళ్ళీ యూటర్న్ తీసుకొని ఇలా వెళ్తే లోపలికి వెళ్తే రిసార్ట్స్ వస్తాయి. పక్క సైడ్కి వచ్చేస్తే బీచ్ అనేది వచ్చేస్తుంది. చూసారు కదా, బీచ్ అనేది ఎంటర్ అయిపోయాం మనము. ఈ అక్కడ బాగా ఎక్కువగా పామ్ ట్రీస్, కోకోనట్ ట్రీస్ అన్నీ చాలా ఎక్కువగా ఉంటాయి. ఫ్యామిలీస్ టైం స్పెండ్ చేయడానికి పర్ఫెక్ట్ ప్లేస్ అండి. చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది. అలలు కూడా చాలా సాఫ్ట్గా ఉంటాయి. చాలా మంచి పిక్నిక్ ప్లేస్ అనమాట. ట్రావెలర్స్ విజిట్ చేయడానికి అన్నిటికీ కూడా చాలా బాగుంటుంది. మనం లంచ్ ప్రిపేర్ చేసుకుంటే ఈజీగా 3 to 4 hours అక్కడ స్పెండ్ చేసి బాగా ఎంజాయ్ చేసి రావచ్చు. ఇక్కడ చూస్తున్నారా, మా హస్బెండ్ ఇంకా మా బాబు ఇద్దరు కూడా వాటర్లో పరిగెత్తడం అంటే వాళ్ళకి భలే ఇష్టం అనమాట. సో వాడిని తీసుకొని ఆయన వెళ్ళిపోతున్నారు. ఇక్కడ చూసారా, చిన్న చిన్న బొరియల్లాగా ఉన్నాయి కదా, అవి క్రాబ్స్ చేసినవి అనమాట. వెంటనే లోపలికి వెళ్ళిపోయి చాలా బాగుంటాయి. క్రాబ్స్ అక్కడక్కడే తిరుగుతూ ఉంటాయి కానీ చాలా బాగుంటాయి. ఇక్కడ చూడండి, మా వాడి పేరు రాసుకొని అలలు వస్తే ఆ పేరంతా చెరిగిపోతుంది కదా, అప్పుడు వాడికి చాలా హ్యాపీగా ఉంటుంది అనమాట. బాగా నవ్వుకుంటూ ఉంటాడు. బీచ్కి వెళ్తే అలా చేస్తూ ఉంటాడు. వాడి నేమ్ అంతా రాసుకునేది, అలలు వచ్చే వరకు వెయిట్ చేస్తూ ఉంటాడు అనమాట. సో ఇక్కడ కొంచెం దూరం వెళ్ళాక ఎడ్జ్కి వెళ్ళాము మనము. ఎడ్జ్కి వెళ్తే అక్కడ ఒక బోట్ పడిపోయిందండి. అది మిడిల్లోకి వెళ్ళాక లోపల ఏదో లీకేజ్ అయిపోయి వాటర్ అన్నీ వచ్చేసాయంట లోపలికి. అప్పుడు ఆ చేపలు పట్టే వాళ్ళందరూ సముద్రంలోకి దూకి ఈదుకుంటూ ఒడ్డుకు వచ్చేసారంట. సో అది అలలకి కొట్టుకొని ఒడ్డుకు వచ్చేసింది. పాపం వాళ్ళు బోట్ కాస్ట్ చాలా ఎక్కువ అంట. దాదాపు 30 to 40 lakhs అవుతుందంట బోటు. లీకేజ్ లీకేజ్ అవ్వడం వల్ల సముద్రంలో వదిలేసి వచ్చేసారంట. అలలకి అది కొట్టుకొని ఇలా ఒడ్డుకు వచ్చేసింది అనమాట. పాపం వాళ్ళు చాలా కష్టపడుతూ ఉంటారు కదా, వాళ్ళ ఆక్యుపేషన్ అది కాబట్టి ఇంకా మనం ఏం చేయలేము. ఇలా అలలు కూడా చాలా తక్కువగా వస్తూ ఉంటాయండి. ఈ బీచ్ని పాండిచ్చేరి ఐలాండ్ బీచ్ అని అంటారు. ఇది ఫ్యామిలీస్తో పిక్నిక్కి, ట్రావెలర్స్ విజిట్ చేయడానికి చాలా బాగుంటుంది. అన్నీ కూడా అవైలబుల్గా ఉంటాయి. టాయిలెట్స్ అన్నీ కూడా ఉంటాయి. ప్రజెంట్కి అయితే అన్నీ క్లోజ్ ఉన్నాయి. షాప్స్ కూడా ఉన్నాయి కదా, చూస్తున్నారు కదా, షాప్స్ కూడా క్లోజ్ ఉంటాయి. ఇక్కడ చూడండి, మా బాబు నా పేరు ఇంకా మా హస్బెండ్ పేరు రాస్తున్నాడు. అలలు వచ్చి కొట్టుకొని పోయే వరకు అలా నిల్చుంటాడు అనమాట. నా పేరు కూడా రాసేస్తున్నాడు ఇక్కడ. వాడికి అదే సరదా అనమాట. ఏదో ఒక స్టిక్ తీసుకునేది అలా ఇసుకలో రాస్తూ ఉంటాడు. మర్చిపోయాడు మధ్యలో. మర్చిపోతే మళ్ళీ దాన్ని మధ్యలో కవర్ చేసేస్తున్నాడు. అలాగే వచ్చేసి ఆ పేరు అన్నీ తుడిచిపెట్టుకుపోతే బాగా హ్యాపీగా ఫీల్ అవుతూ ఉంటాడు.
సో ఇలాగా చాలా బాగుంటుందండి, పిల్లలు ఎంజాయ్ చేస్తారు బాగా. ఇది విడ్త్ కూడా చాలా ఎక్కువ ఉంటుంది కాబట్టి ఫుట్బాల్ ఏదైనా ఆడుకోవడానికి చాలా బాగుంటుంది. కనిపిస్తున్నాయి కదా చిన్న చిన్న హట్స్ లాగా ఉన్నాయి కదా, అవి రిసార్ట్స్ అన్నమాట. ట్రావెలర్స్ ఎవరైనా వచ్చినప్పుడు ఆ రిసార్ట్స్లో ఉండొచ్చు. అక్కడ చిన్న చిన్న హట్స్ కనిపిస్తున్నాయి కదా, అది పెయిడ్ ఏరియా అన్నమాట. అక్కడికి మనకి అలో లేదు, ఓన్లీ మనం మనీ పే చేస్తే అక్కడికి అలో చేస్తారు. సో అక్కడ అలో లేదు కాబట్టి మనం ఇటు సైడే ఇవన్నీ చూపిస్తున్నాను. చాలా బీచ్ అయితే మాత్రం చాలా బాగుంటుందండి. ఈ ఐలాండ్కి చాలా చాలా బాగుంటుంది అసలు. వేవ్స్ కూడా చాలా సాఫ్ట్గా ఉంటాయి. పిక్నిక్కి అలా వెళ్ళే వాళ్ళైతే లంచ్ కూడా ప్రిపేర్ చేసుకొని వెళ్ళిపోవచ్చు. ఎక్కువ పామ్ ట్రీస్ ఇంకా అవన్నీ ఉంటాయి కాబట్టి రిలాక్స్ కూడా అవ్వచ్చు. ఆల్మోస్ట్ ఈవినింగ్ టైం అయిపోయింది, సన్సెట్ అయిపోయిందనమాట. సో ఇంకా ఇంటికి వెళ్దామని చెప్పేసి అనుకుంటున్నాము. మా వాడు ఇంటికి ఇలాంటి డ్రెస్లో ఉన్నాడు అనుకుంటున్నారా? యాక్చువల్లీ మా ఆయన వాళ్ళ కొలీగ్ పెళ్ళికి వెళ్ళామండి. అక్కడి నుంచి డైరెక్ట్గా బీచ్కి వచ్చేసాము. వాళ్ళ కొలీగ్స్ వాళ్ళు కూడా వచ్చేసారు. సో అందరం కలిసి బీచ్కి వచ్చేసాం అనమాట. దాదాపు సన్సెట్ అయిపోయింది. ఇక ఇంటికి వెళ్దామని చెప్పేసి అందరం అనుకుంటున్నాం. చూస్తున్నారా, అందరం కలిసి వచ్చాము. పిల్లలు ముగ్గురు కూడా బాగా ఎంజాయ్ చేశారు. ఇగో చూడండి, మా ఆయన వాళ్ళ కొలీగ్ వాళ్ళ పిల్లలు ఇల్లు కట్టేస్తున్నారు. ఇసుకతోటి ఇల్లు కడుతున్నారు, కేక్స్ చేశారు ఇసుకతోటే. చాలా ఎంజాయ్ చేశారు. పిల్లలు అయితే బాగా ఆడుకుంటారండి. వేవ్స్ కూడా తక్కువనే ఉంటాయి కాబట్టి ఏం ప్రాబ్లం లేదు. కాకపోతే జాగ్రత్తగా ఉండాలన్నమాట. ఈవినింగ్ టైం అయితే బాగా ఎక్కువగా వస్తుంటాయి అలలు. సో ఆ టైంలో కొంచెం జాగ్రత్తగా ఉండాలి, వదిలేయకుండా జాగ్రత్తగా పట్టుకొని ఉండాలి పిల్లల్ని. బాగా మనం లంచ్ అవన్నీ కూడా స్నాక్స్ ఏమి ప్రిపేర్ చేసుకొని వెళ్తే ఈజీగా 3 to 4 hours ఈజీగా అక్కడ టైం స్పెండ్ చేయొచ్చండి. ఈ బీచ్ అయితే చాలా చాలా బాగుంటుంది. ఈ శాండ్ కూడా క్లియర్గా ఉంటుంది, మెత్తగా బాగా చాలా బాగుంటుంది. వాటర్ కూడా చాలా క్లియర్గా ఉంటాయి. సో మీరు పాండిచ్చేరికి వచ్చినట్లయితే ఈ బీచ్ని చూడకుండా మాత్రం వెళ్ళకండి. సూపర్ బీచ్ అన్నమాట. అసలు చాలా చాలా బాగుంటుంది. చూస్తున్నారా ఎంత పెడుతుందో, గేమ్స్ కూడా బాగా ఆడుకోవచ్చు. సో ఇలా ప్యారడైజ్ బీచ్ టూర్ జరిగిందనమాట మాకు. మళ్ళీ బీచ్లో ఉన్నంతసేపు అయితే బాగానే ఉంటుంది, కానీ ఇంటికి వెళ్తే మాత్రం రచ్చరచ్చేనండి. ఇంటి నిండా ఇసుకే ఉంటుంది, మళ్ళీ అంతా క్లీన్ చేసుకోవడానికి టైం పట్టిద్ది అనమాట. సో ఈ విధంగా ప్యారడైజ్ బీచ్ జరిగిపోయిందనమాట. సో ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అలాగే శ్రావణి ట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి. నేను వీడియో అప్లోడ్ చేయంగానే నోటిఫికేషన్ రావాలి అంటే బెల్ ఐకాన్ని క్లిక్ చేసి అందులో ఆల్ని క్లిక్ చేయండి. తప్పకుండా నోటిఫికేషన్ వస్తే వీడియోస్ అన్నీ మిస్ కాకుండా చూడొచ్చు. ఓకేనా ఫ్రెండ్స్? థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.